নমস্কার। আজি 16ই মার্চ, ঐতিহাসিক এ দিন এহান। শিলচরে পয়লা চিলড্রেন পার্কে মানানি অয়। এহানাত যে যে গিরিগিথানি আসিলা এবং নিমন্ত্রিত অতিথি হিসাবে প্রণব সিনহা, যোগেন্দ্র সিনহা, ঔপেইত বারো বিশিষ্ট অতিথি হিসাবে প্রদীপ দত্ত রায় গাছিয়া উপস্থিত ছিল। এ সংগ্রাম এবং এমারির যেহান আন্দোলনহান অসিল, উপেই যেতা যেতাই বিশেষ ভূমিকা নেসিলেগা, তানুরে পইলাই এহানাত তানুর যে অবদানর কা, ঔতারে কৃতজ্ঞতাবোধ জানিল অনিল রাজকুমার গিরকে, বারো গোপীদাস গিরকে। এপেই বিশেষ করে নাং দরানি অইল, এ আন্দোলন এহানাত সোশ্যাল মিডিয়াত ইম্প্যাক্ট হিসাবে যে আনেছিলা এবং ঔহানর কা মাতিয়া জেএস পৌ বারো জেএস নিউজ 20 বারো শিলচর নিউজরেও তানু থাকাত জানাইলা, তানুর অবদানরে তানু স্বীকৃতি দিলা। লগে বগে সমীর সিংহর অবদানরে খুব প্রশংসিত করলা। ঔপেইত বারো দিলীপ সিনহা যে বর্তমান এবাকা সংস্কৃতি পরিষদর সভাপতি, তার ভূমিকা অশেষ। বারো দিলীপ সিনহা বিবেকানন্দ রোড সাহিত্য সভার এসাদে করিয়া তানুর ভূমিকারে অশেষভাবে তানু থাকাত জানাইলা। আজিকার এই অনুষ্ঠান এহানাত হুদ্দা উতাও নাগই, এই সংগ্রাম এহানাত করতে গিয়া 12 তারিখেত্ত 20 তারিখে যে আমরণ অনশনহানাত বিশেষ ভূমিকা নেসিগা, ঔতার নাঙে চিরকৃতজ্ঞ জানাইলা। এগি উল্লেখিত নাম এগির ভিতরে লগে বগে বিভিন্ন যুব পরিষদ, সৎ বারো এরে স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম পরিষদর বিজু সিনহাত্ত করিয়া তানুর বা স্টুডেন্টস ইউনিয়নর সভাপতি তানুর অবদানরে অশেষভাবে থাকাত জানাইলা। এসাদে অনুষ্ঠান শিলচরর ভিতরে পইলা অইল আজি 16ই মার্চ শহীদ বেদীর মাল্যদানর পিছেদেই আনুষ্ঠানিকভাবে আরম্ভ অইল। এ অনুষ্ঠান এহানাত বিশেষ অতিথির আমন্ত্রিত অতিথি হাব্বিগিরে পইলাই ডায়াসে বহাসিলা, এহান সিরিয়ালভাবে বহানি অসে তা হাব্বি অতিথি হিসাবে বহাসিলা। এপেইত উল্লেখিত ভূমিকা যেহান অবদান থসি উতার নাং উল্লেখ করানি অইল। এই আন্দোলন এহানাত তানুর ভূমিকারে অশেষ থাকাত জানাইলা। বারো সোশ্যাল মিডিয়ার ইম্প্যাক্টরে তানু স্বীকৃতি হিসাবে মাতানি অইল। আজিকার এই আন্দোলন এহানাত হুদ্দা উতা নবই, বিবেকানন্দ রোডেত্ত বেলি এবং জ্যোৎস্নার অবদানরেও তানু থাকাত জানাইলা। লগে রীতা সিনহা তেইতে অবদান মাতিল মতো নাগই এবং রঞ্জিত সিনহার অবদানও স্বীকৃত। এসাদে করিয়া এ আন্দোলন এহানরে যে ইথৌ দেছিলা উতার নাং পুরা মাতানি অয়। আমি এ আন্দোলনকারী হুত্তুমু এই ইতিহাস আহান অইল আজিকার এরে যে শহীদর যে শ্রদ্ধাঞ্জলি অনুষ্ঠানহান খুবই গুরুত্বপূর্ণ এবং শুনে। গোপাল দাস সিংহ সোনার কাছাড় ইউটিউব চ্যানেলরে অশেষ থাকাত সোশ্যাল মিডিয়ার তার ভূমিকা অশেষভাবে স্বীকৃতি দিলা এবং তারে লেইচন্দনলো বরণ করিয়া ফুলর ইয়লো গামছালো তারে থাকাত দিলা। আজিকার এসাদে হুদ্দা উহান নাগই, আজি তার লগে লগে এ আন্দোলনে বারো আন্দোলন করতে গিয়া অনিল রাজকুমারর গৃহিণী তেইর অবদান চিরস্মরণীয়, কোনোদিন পাহুরানি নুয়ারতাঙাই, এহানও স্বীকার করানি অইল আজিকার এ আন্দোলন এহানাত। এবং হাব্বিত্ত এহানি লগে বগে সৈনিক ওয়েলফেয়ার অর্গানাইজেশনর অবদানরেও তানু স্বীকার করিয়া তানুর অবদানরে চিরস্মরণীয়। এরে কথা মাতিয়া ক্রোনোলজিক্যাল রাতি দিন পরিশ্রম করিয়া আজিও অন্তকাল আইয়া অনুষ্ঠান শিলচরর বুক অনিল কৃষ্ণ রাজকুমারর নেতৃত্বে গিরক আহ্বান করিয়া এর 24 তারিখর বৈঠকে বা গুয়াহাটির নেতৃত্বে দিয়া গিরকে গেলাম। আমার লগে থাইবে বুলিয়া আইলা, বাংলাদেশ নিয়া বউত আইলা, মাতৃভাষা বা মিডিয়াম অফ ইনস্ট্রাকশন। ভূমিকা আকা নীরবে থাইয়া, আমি মণিপুরেত্ত বেলিয়া আইলাং, কিহানর বেলিয়া আইলাং। এ ডাঙর ডাঙর সংস্থাতাই এ সেন্টিমেন্ট য়ারি তানুর মধ্যে নাকরতারা, মোর হাবিত্ত দুঃখহান। আমি কি জর্জরিত কি অবস্থাত আছি? তাহলে কিরে কিজানি এক সেকেন্ড, ইমাই থানা করে মিটিং হয়ে আহ্বান জানালাম। কারণ এখানে আমার তাতে কথায় কথায় আহির পানি আহে। আমি সেন্টিমেন্ট এপেই অসিতা কুম্পে থাকুক এবং আপনাদের এই তাকে বরাক উপত্যকার বিভিন্ন জনগোষ্ঠী, বিভিন্ন অর্গানাইজেশন আমাদের ডাকে সাড়া দিয়েছে এবং আমরা যখন কদিন আগে 12 ফেব্রুয়ারি আমরা যখন আন্দোলন চলছিল, তখনও বিভিন্ন জাতিগোষ্ঠী, বিভিন্ন অর্গানাইজেশন আমাদের পাশে।